กำตวายต๋ำนายปี๋ใหม่เมือง ประจ๋ำปี๋พุทธศักราชได้ 2565 มังคละวุฒิ สิริสุภามัสตุ จุลศักราชได้ 1383 ตั๋ว ปี๋ฉลูฉนำ กัมโพจะพิสัย เข้ามาในคิมหันตะอุตุ จิตรมาส ไตล้านนาภาษาว่า ปี๋กัดเป่า เดือนขึ้น 13 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี ไตวันเมืองเล่า ตรงกับวันตี้ 14 เมษายน ปี๋พุทธศักราชได้ 2565 ยามนั้นรวิสังขาร มีต๋นเรื่อเรืองงามประดุจดั่งคำสิงคี สถิตอยู่ทิพยวิมาน มีนราศีประเทศ ก็ประดับต๋นโดยเครื่องอาภรณ์วิเศษอลังก๋าร สุวรรณาภรณ์เครื่องคำงามผ่องแผ้ว มีสีทองคำงามเลิศแล้ว ประดับต๋นด้วยรัตนแก้วมณี ต่างขจรหูและสุบขโจมหัว ก็มีสีทองคำ มีวรรณะอันเรืองรุ่งรัศมีปุ้งงามต๋า มีหัตถาคือว่าถือไหตังสอง ได้กาละยามอันดี ยามนั้นก็เสด็จขึ้นขี่หลังม้าสินธพ ตั๋วหลวงองอาจ เสด็จลุกจากหนทักษิณไปสู่หนอาคเนย์ ยวริญาติไปสู่ราศีเมษ ก็ออกจากทิพยวิมานคำอันผ่องแผ้ว แล้วเสด็จลีลาด้วยพยุพลนิกายโยธา ยามนั้นเป๋นเวลายามแตรสูงเตี้ยง เวลา 9 นาฬิกา 51 นาที 12 วินาที ยามนั้นคนตังหลายจึงได้เรียกว่าวันสังขารล่อง กาละนั้นวาระแห่งนางเตวดา จื้อคิรินันทะหมดไปเสียแล้ว ก็มายืนอยู่แล้วยื่นไป ยังนางเตวดาจื้อกัญญา ถือดอกไม้นามปี๋ คือดอกสารภีนั้น คู่เข่าอยู่แล้วฮับเอา ปี๋นี้สังขารล่องไปยังวันพัด สังขารลุกขึ้นนั่งไป จักเกิดโต้ษฮ้อนฮ้ายแก่สมณะชีพราหมณ์ และสัตว์สี่เท้า ฝนจักมีดีตลอดปี๋ จักได้ยินเสียงฝนเดือน 8 ขึ้น 10 ค่ำเป๋นต้นไป เถิงเดือน 9 จะขึ้น 3 ค่ำ ฝนก็จักเริ่มตกไปตลอดฤดูกาล โจ๋รผู้ร้ายจักมาก ของเหลืองและสัตว์มีปีกจักแปง ของดำของเขียว ข้าวเปลือกกับผลไม้บางอย่างจักแปง คนในบ้านในเมืองจักเดือดร้อน จักบ่ถูกบ่แม่นกั๋น คนจักตื่นข่าวร้าย จักลำบากแก่สมณะชีพราหมณ์ เต้าพญาผู้เป๋นใหญ่ในเมืองจักเดือดร้อน จักเป๋นโรคตี้เกิดมาจากคนต่างบ้านต่างเมือง แต่บ่ร้ายแรงเต้าใด ฝนมีปอประมาณปานก๋าง ระวังดินถล่มทลาย น้ำมหาสมุทรจักสูงกว่าเก่า โอชารสดินพอประมาณต้นข้าว รวงข้าวดีปานก๋าง คนเกิดวันศุกร์จักมีโจคลาภ คนเกิดวันจันทร์จักมีเคราะห์ใหญ่ คนเกิดวันเสาร์ วันพัด อย่าได้ประมาท จักเกิดอุบัติเหตุทำหื้อเสียทรัพย์สินร่วมกับเขา หื้อปู๋จามหาธาตุเจ้าเจติยา และสรงน้ำพุทธปิมปาสารูปเจ้า เอาไม้ไปก้ำต้นสะหลีมหาโพธิ์ ปู๋จาเข้ากู้อายุ จุดเตียนปู๋จาสะเดาะเคราะห์ สืบจะต๋าจักป๊นเคราะห์ตังมวลแล ในวันสังขารล่อง จุ่งปากั๋นสระเกล้าดำหัว ยังแม่น้ำใหญ่ตางไขว่เก๊าไม้นอกบ้านจายคา หันหน้าไปตางทิศอีสาน แล้วเอาน้ำส้มป่อย อาบองค์สงฆ์เกศเกล้าด้วยทิพย์มนต์วิเศษ สรุปเปรียบเป๋นคาถาว่า สัพพะทุกขา สัพพะภยา สัพพะอันตรายา สัพพะกาหา สัพพะอุปัทวา โอมทุเรเพทะสวาหายะ เป๋นต้น ปี๋นี้ สีอยู่กลาง กาลกิณีอยู่กิ้ว จัญไรอยู่ต๊อง เอาน้ำส้มป่อยเจ็ดเสีย ปี๋นี้ผีหัวหลวงเป๋นยักษ์ อยู่ทิศทักษิณ ดำหัวอย่าหันหน้าไปตางทิศนั้น แล้วนุ่งผ้าใหม่เหน็บดอกไม้นามปี๋ ปี๋นี้ดอกมะลิเป๋นพญาดอก ควรเอามาเหน็บเกศเกล้ามวยผม เหน็บประตู๋บ้านประตู๋เฮือน จักเป๋นมังคละ จักอยู่สุขสวัสดีจะแล ในเดือน 7 ขึ้น 14 ค่ำ พร่ำว่าเป๋นวันศุกร์ ตรงกับวันตี้ 15 เมษายน ใก้วันเปิกเสร็จ เป๋นวันปูติ คือวันเน่า ปี๋นี้วันเน่ามีวันเดียว ทินนาทิกะมี 365 วัน อย่าได้ไปทำมงคลในวันนี้ อย่าได้เป๋นวิวาทผิดเถียงเดียดด่ากั๋นในวันนี้ หื้อปากั๋นขนทรายเข้าวัด กวาดข่วงไม้สะหลีมหาโพธิ์วิหาร จักป๊นเคราะห์กับต๋น กับบ้านกับเมืองและพุทธศาสนา ในเดือน 7 ขึ้น 15 ค่ำ เดือน 7 เป็ง พร่ำว่าได้วันเสาร์ ตรงกับวันตี้ 16 เมษายน ไต่กั๊ดใก้ เป๋นวันพญาวัน สุริยะอาทิตย์ เสด็จสถิตทิพยวิมาน ยังราศีเมษ ในเวลาก๋านได้ยามแตรค่ำ เวลา 13 นาฬิกา 49 นาที 48 วินาที ยามนั้นจุลศักราชขึ้นแถมหนึ่งตั๋ว เป๋นจุลศักราช 1384 ตั๋ว ขานฉนำกัมโพจะพิสัย ไตล้านนา ภาษาว่า ปี๋เต่ายี หื้อปากั๋นกระตำบุญหื้อตาน เจดีย์ทรายและจ่อตุง ไม้ก้ำสะหลี หื้อปากั๋นทำมังคละกับวัดวาอาราม บ้านจองหอเฮือน และปู๋จาสระสรง องค์พุทธปิมปาสารูปเจ้า มหาเจติยาธาตุเจ้า พระบฏ พระบาท ไม้สะหลีมิ่งบ้าน และอาฮักเจ้นบ้านเจ้นเมือง อย่าได้ประมาท เหตุด้วยเคราะห์เมือง และเคราะห์คนในบ้านในเมือง และพระสังฆเจ้าตังหลายจักมี แล้วหื้อปากั๋นดำหัวครูบาสังฆะ ป้ออุ๊ยแม่อุ๊ย และป้อแม่ เพื่อขอเตจะปารมีไว้กับต๋น หื้อเป๋นมงคลตลอดปี๋ ได้อยู่สุขสวัสดีมีโจคลาภ ลุลังทังมา หิมาก้าขึ้น อยู่เย็นเป๋นสุขตลอดปี๋ ปี๋นี้เศษสอง วิสาขวัสสะ ไก่ฮักษาปี๋ งัวฮักษาเดือน ผีเสื้อและเสือฮักษาป่า เป็ดฮักษาน้ำ ปะชุณณะเตวบุตรฮักษาแผ่นดิน รุตตจักกะเตวบุตรฮักษาอากาศ พราหมณ์เป๋นใหญ่แก่คนตังหลาย งัวเป๋นใหญ่แก่สัตว์สี่ตี๋น นกยางและนกเก๊าเป๋นใหญ่แก่สัตว์สองตี๋น ไม้กุ่มเป๋นพญาไม้ตังมวล ไม้ป๊าวและหมากก้วยเป๋นใหญ่กว่าไม้ตัน ไม้บงเป๋นใหญ่แก่ไม้กวง หญ้าป้องเป๋นใหญ่แก่หญ้าตังมวล ผีเสื้ออยู่ไม้ขะเจาะ ขวัญเข้าอยู่ไม้มะเดื่อเกี้ยง โอชารสดินบ่มีหลาย ฝนตกหัวปี๋ตลอดปี๋เถิงหล้าปี๋ ดอกไม้ลูกไม้ดี ก้าเข้าอุดมดี คนตังหลายสุขเกษมมากนัก ระวังน้ำจักท่วม โรคาพยาธิจักระบาด ก็ยังมีพ่อง คนเกิดปี๋นี้จักมีปัญญา มีสมบัติเป๋นนักปราชญ์ มีเข้าของเงินคำมากนัก อายุ 80 จักต๋าย ปี๋นี้นาคหื้อน้ำสองตั๋ว บันดาลหื้อฝนตก 400 หา จื้อภูมาธิปติ ตกในมหาสมุทร 191 หา ตกในเขาสัตตบริภัณฑ์ และป่าหิมพานต์ 133 หา ตกในมนุษย์โลก 76 หา ปี๋นี้ฝนปอดีสม่ำเสมอ หัวปี๋ ก๋างปี๋ ล่าปี๋ก็มีตลอด ปี๋นี้เตวดาวางเครื่องประดับ ทิศประจิม ปาปะลัคนาอยู่ทิศอาคเนย์ ปาปะเคราะห์อยู่ทิศพายัพ ทิศเหล่านี้เป๋นอัปมงคล บ่ดีไปก้าไปศึกทิศนั้น บ่ดีทำมังคละมงคลแก่บ้านแก่เมืองทิศนั้น บ่ดีปกเสาเฮือนมงคลในทิศนั้น ดำหัวอย่าเบ่นหน้าไปตางทิศนั้น จักเสียศรีเตจะปารมี ปี๋นี้บ่มีอธิกมาส คือเดือน 10 มีหนเดียว ควรอาราธพระสังฆจินบุตร ได้อธิษฐานเข้าปุริมพรรษาในเดือน 10 อตีตวรพุทธศาสนา ลาล่วงแล้ว ได้ 2564 พรรษาธิกาป๋าย 11 เดือน ถ้วนนับแต่พญาวันคืนหลัง อนาคตพุทธศาสนา อันยังจักมาปายหน้า ค้างอยู่แหมบ่น้อย แถม 2435 ป๋าย 1 เดือน เหตุนับแต่วันปากปี๋ เอามาบวกกับกั๋นก็เต๋ม 5,000 พระพรรษา ถ้วนบ่มีเศษ เหตุต๋ามฎีกาตี้ มหาภิรางคสัมมิหรสี เจ้าหากวิสัชนา แต่งแป๋งสืบๆ มา ก็ปริปุณาลาล่วงแล้วแล อ่านจากหนังสือปี๋ใหม่ฉบับวัดธาตุคำ